ความบ่มีเฮ็ดให้เฮาดึงศักยภาพสูงสุดของตัวเองเอามาใช้ บางครั้งการอยากได้ในตอนที่ขาดแคลน เฮ็ดให้เฮาหาวิธีที่จะคว้ามัน แต้มมัน สร้างมันขึ้นมาด้วยแฮงกายและแฮงใจ บ่ใช้บ่เมื่อย แต่เพียงเพราะว่าทุนของคนเฮานั่นต่างกัน บางคนมีทุนเป็นทรัพย์สินเงินทองเอาไว้จ้างผู้อื่น แต่กับผมแล้ว ทุนผมพ่อแม่ให้มาเต็มเปี่ยม นั่นก็คือแรงกาย เพราะพ่อกับแม่เว้าเสมอว่า พ่อกับแม่นี่ทุกข์เด้ จน เพราะฉะนั้นเฮ็ดหยัง ใช้ความคิด ใช้แฮงให้เป็นประโยชน์เด้อลูกเด้อ สาธุ